హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. నేను మీ భాగ్యశ్రేణి. ఈరోజు నేను హెల్దీ వామ్ చారు ప్రిపేర్ చేయబోతున్నాను. కావాల్సిన ఇంగ్రీడియంట్స్ తయారు చేసుకునే ముందు ఎవరైనా నా ఛానల్ కనుక ఫస్ట్ టైం కనుక చూసినట్లయితే సబ్స్క్రైబ్ చేయండి. దాని పక్కన బెల్ ఐకాన్ కూడా క్లిక్ చేయండి. అక్కడ స్కిప్ చేయకుండా వీడియో మొత్తం అయితే చూడండి. కావాల్సిన ఇంగ్రీడియంట్స్ ఇప్పుడు చూసేద్దాం. వాము నేను 1 స్పూన్ తీసుకున్నాను. మీరు ఎక్కువగా చేసుకోవాలంటే ఎక్కువ తీసుకోండి. జీలకర్ర 1 స్పూన్, ఆనియన్స్ 1, ఎండుమిర్చి 4, కరివేపాకు 10 రెమ్మలు, గ్రీన్ చిల్లీ 4, జింజర్ అండ్ గార్లిక్ కొద్దిగా. గార్లిక్ నేను 6-7 తీసుకున్నాను. నిమ్మకాయ సైజ్, పెద్ద నిమ్మకాయ సైజ్ చింతపండు, తర్వాత బెల్లం కొద్దిగా, ధనియాలు 1 స్పూన్, కొత్తిమీర కొద్దిగా. అంతేనండి. ఉప్పు, కారం, పసుపు కొద్దిగా. అంతే, చాలా చాలా తక్కువ ఇంగ్రీడియంట్స్. అండ్ మన ఇంట్లో ఉండే ఇంగ్రీడియంట్స్తోనే చాలా సింపుల్గా వామ్ చారు ప్రిపేర్ చేయబోతున్నాను. అలాగే ఇప్పుడు నేను ఒక గిన్నెలో కొంచెం గోరువెచ్చటి వాటర్ తీసుకున్నాను. గోరువెచ్చటి వాటర్ పక్కన పెట్టేసుకొని ఇప్పుడు మన నిమ్మకాయ సైజు అన్నాను కదా, ఆ నిమ్మకాయ సైజు చింతపండు ఏం చేయాలంటే క్లీన్ చేసుకోవాలి. నార్మల్ వాటర్తో క్లీన్ చేసుకోవాలి. అలా నేను 2 టైమ్స్ అట్లా క్లీన్ చేసుకున్న తర్వాత నేను వేడి వాటర్లో ఈ చింతపండు అనేది నేను యాడ్ చేసుకుంటున్నాను. చూడండి, నీట్గా ఇలాగా శుభ్రం చేసుకోవాలి. ఇసుక కానీ ఏదైనా ఉంటే పోతుంది. ఓకే, నేను గోరువెచ్చటి వాటర్లో క్లీన్ చేసుకున్న చింతపండుని యాడ్ చేసుకున్నాను. కొద్దిసేపు నానిన తర్వాత బాగా కలుపుకోవాలి. అంటే చింతపండు అంతా రసం అంతా పిండేసుకోవాలి. చూడండి, మీకు ఎంత రసం కావాలో అంత రసం మీరు ప్రిపేర్ చేసి పెట్టుకోండి. ఇలా వడపోసి పెట్టుకున్న తర్వాత దీంట్లో కొద్దిగా సాల్ట్, పసుపు, కారం యాడ్ చేసుకోండి. ఇవి అన్నీ యాడ్ చేసుకొని బాగా మిక్స్ చేసుకోవాలి. ముందుగానే ఇందులో యాడ్ చేసుకొని మిక్స్ చేసుకుంటే మనకు రసం అనేది మరిగేటప్పుడు కాకుండా ముందుగానే వేసి ఇలా కలుపుకుంటే చాలా బాగుంటుంది. అండ్ రసం కూడా టేస్టీగా ఉంటుంది. ఎక్కడ స్కిప్ చేయకుండా వీడియో మొత్తం అయితే చూడండి. ఈ విధంగా మనం ప్రిపేర్ చేసి పక్కన పెట్టేసుకుందాం. తర్వాత స్టవ్ వెలిగించి దానిపై ఒక గిన్నె పెట్టుకోండి. నేను ఇందులో రసం ప్రిపేర్ చేసుకుంటాను. ఇప్పుడు మనం ప్రిపేర్ చేసి పెట్టుకున్న చింతపండు రసాన్ని ఈ గిన్నెలోకి ట్రాన్స్ఫర్ చేసుకుందాం. చూడండి, ఈ విధంగా పోసుకొని మనం మీడియం ఫ్లేమ్లో కొద్దిసేపు మరిగించుకోవాలి. ఓకే, ఇది మరుగుతుండగా మరొక స్టవ్ వెలిగించి దానిపై ప్యాన్ పెట్టుకొని దాంట్లో కొద్దిగా ఒక 3 స్పూన్స్ ఆఫ్ ఆయిల్ వేసుకోవాలి. 3 స్పూన్స్ కానీ 4 టేబుల్ స్పూన్స్ కానీ ఆయిల్ యాడ్ చేసుకొని తర్వాత పోపు దినుసులు, జీలకర్ర, వాము ఇవన్నీ వేసుకోవాలి. చూడండి, గ్రీన్ చిల్లీ, కరివేపాకు అండ్ వాము, జీలకర్ర, తర్వాత పోపు దినుసులు, ధనియాలు, ఎండుమిర్చి, తర్వాత జీలకర్ర, అవి జింజర్, గార్లిక్ అండ్ ఆనియన్స్, బెల్లం అంటే కొద్దిగా లాస్ట్లో యాడ్ చేసుకోవాలి అని చెప్తున్నాను. ఓకే, ఇప్పుడు ఆయిల్ అయితే వేడైపోయింది. తర్వాత జీలకర్ర, తర్వాత వాము 1 స్పూన్ తీసుకున్నాను. చాలా టేస్టీగా ఉంటుంది రసం వచ్చేసి. ఓకే, ఒక 1 స్పూన్ ధనియాలు, ఆనియన్స్ అండ్ గ్రీన్ చిల్లీ 4 నేను ఇలా కట్ చేసుకున్నాను. తర్వాత జింజర్, అల్లం కొద్దిగా, తర్వాత గార్లిక్ చిన్న చిన్నగా చాప్ చేసుకోవాలి. తర్వాత ఎండుమిరపకాయలు 4 ఇవన్నీ వేసుకొని బాగా కొంచెం కలర్ చేంజ్ అవ్వగానే కొద్దిగా కరివేపాకు కూడా యాడ్ చేసుకున్నాం. చూడండి, ఈ విధంగా కొంచెం మీడియం ఫ్లేమ్లోనే పెట్టుకొని మనం కుక్ చేసుకోవాలి తాలింపుని.
తర్వాత నేను కొద్దిగా చిటికెడు పసుపు కూడా యాడ్ చేసుకుంటున్నాను. అందులో కూడా ఒక చిటికెడు యాడ్ చేశాను కాబట్టి ఈ తాలింపులో కూడా కొంచెం పసుపు వేసుకుంటే మంచిగా వేగుతుంది. అలాగే ఫ్లేవర్ కూడా అలానే ఉండిపోతుంది. వాటిలో ఆనియన్స్, గ్రీన్ చిల్లీ అలా వాటిలో ఉన్న ఫ్లేవర్స్ తగ్గిపోకుండా ఉంటుంది. చూడండి, తర్వాత నేను కరివేపాకు వేసుకుంటున్నాను. పక్కన రసం అయితే మరుగుతుంది. ఈలోపు నేను పోపు వేసుకుంటున్నాను అన్నమాట. ఓకే, చూడండి, కొంచెం కలర్ చేంజ్ అయిన తర్వాత కొద్దిగా కరివేపాకు వేసుకొని మనం బాగా మిక్స్ చేసుకోవాలి. చూసారు కదా, ఇలా కొద్దిగా కలర్ చేంజ్ అయిపోయింది. ఇప్పుడు మరుగుతున్న ఈ రసం చూడండి, చాలాసేపు అయింది కాబట్టి మరుగుతున్న రసంలో ఈ పోపు వేసుకున్నాం కదా, వేరే ప్యాన్లో మనం పోపు వేసుకున్నాం కదా, దాన్ని కూడా దీంట్లో మరుగుతున్న రసంలో వేసేసుకుంటే సరిపోతుంది. చూడండి, చాలా చాలా టేస్టీ అండి, ఈజీ రెసిపీ కూడా. చూడండి ఎంత బాగుందో, కలర్ఫుల్గా. అండ్ పిల్లలైతే చాలా ఇష్టంగా తింటారు. మనం వాము ఒక్కొక్కసారి నోట్లో వేసుకొని తినండి, దగ్గు వస్తుంది అండ్ మోషన్ ఫ్రీ అవ్వలేదు అని చెప్పేసి కొంతమంది బాధపడుతూ ఉంటారు. ఇలా కూడా చేసి పెట్టండి ఫ్రెండ్స్, చాలా మంచిది. తర్వాత నేను బెల్లం వేసుకున్నాను. పోపు దినుసులు అవన్నీ వేసుకున్న తర్వాత బెల్లం కొంచెం వేసుకున్నాను. బెల్లం వేసుకుంటే కొంచెం టేస్ట్ బాగుంటుంది రసం అనేది. ఓకే, అల్లం ఉంది, దీంట్లో వాము ఉంది, జీలకర్ర ఉంది, అన్నీ యాడ్ చేసుకున్నాం కాబట్టి ఫ్లేవర్స్ అన్నీ బాగుంటుంది. అలాగే కొద్దిగా కొత్తిమీర యాడ్ చేసుకొని ఇంకా లాస్ట్గా ఒక 5 మినిట్స్ అట్లా మరిగించుకున్న తర్వాత స్టవ్ ఆఫ్ చేసి ఇప్పుడు ఒక గిన్నెలోకి తీసుకొని అన్నంలోకి సర్వ్ చేసుకుంటే ఎంతో టేస్టీ హెల్దీ వాము చారు రెడీ అయిపోయింది. మనకు నచ్చింది కదా ఫ్రెండ్స్. మనకు నచ్చితే కనుక లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి, దాని పక్కన ఉన్న బెల్ ఐకాన్ కూడా క్లిక్ చేయండి. ఎలా ఉందో మీరు కూడా ట్రై చేసి కామెంట్ సెక్షన్లో కామెంట్ చేయండి. ఓకే ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్.